రెడ్డి. రైతు మిత్రులందరికీ నమస్కారము. నా పేరు మల్లారెడ్డి, తడకల్ గ్రామము, కంకి మండలము. ఈరోజు మా పత్తి చేను ఫీల్డ్ చూడడానికి వచ్చారు మన ఏఈఓ గారు. ఏంటంటే ఈరోజు మనం ఈ కనిపిస్తున్న పంటను జూన్ 1 నాడు మనం విత్తుకోవడం జరిగింది డ్రిప్ ద్వారా. అలాగే ఈ దీంట్లో మనం ఇప్పటివరకు 2 స్ప్రేలు చేశాము, 2 డోసుల మందైంది. ఈ ట్రాప్స్ గురించి మనం రైతులకు తెలియజేసేది ఏంటంటే, దీని ద్వారా మనం ఇంచుమించు పంటకాలం మొత్తం మీద ఓ 50% పెస్టిసైడ్ మనం అవాయిడ్ చేయొచ్చు. దీంతో చాలా ఉపయోగాలు ఉంటాయి. ఈరోజు రైతులు ఏంటంటే తక్కువ వస్తుందంటే అది పనిచేస్తుందో లేదో అనే దీంట్లో భ్రమలో ఉన్నారు రైతులు. ఎక్కువ డబ్బులు పెట్టి చేసినామంటే అది పనిచేస్తుంది అన్నట్టు ఒక దీంట్లో ఉన్నారు. కానీ ఇది చూడడానికి డబ్బులు తక్కువనే కానీ చాలా అంటే చాలా పనిచేస్తుంది. దీని మీద రైతులందరూ అవగాహన పరుచుకొని మన అగ్రికల్చర్ వాళ్ళు చెప్పే